శబ్దాలు వస్తూ ఉండడంతో అనంతపురం జిల్లా కదిరి రూరల్ మండలం ప్రజలు వణికిపోతున్నారు. ఉన్నట్టుండి భూమి నుంచి సౌండ్ రావడంతో ఎర్రదొడ్డి గ్రామ ప్రజలు రోడ్లపైకి పరుగులు తీశారు. భయంతో రోడ్లపైనే ఉండిపోయారు. సమాచారం అందుకున్న పోలీసులు స్పాట్ కి చేరుకుని ఆరా తీశారు. భయపడాల్సిన అవసరం లేదని ధైర్యం చెప్పారు. త్వరలోనే సైంటిస్టుల బృందం వచ్చి శబ్దాలు రావడానికి గల కారణాలను వివరిస్తుందన్నారు పోలీసులు. అయితే ఈ మధ్య కురిసిన వర్షాలతో వాన నీరు భూమిలోకి వెళుతోంది. ఆ సమయంలో భూమి పొరల్లో ఉండే గాలి బయటకు వచ్చే క్రమంలో శబ్దాలు వస్తున్నట్లు తెలుస్తోంది. భూమి పొరల్లో సర్దుబాట్ల కారణంగానే సౌండ్స్ వస్తున్నాయనే సందేహాలు వ్యక్తమవుతున్నాయి. అదిరిపోయింది ఎట్లే మళ్ళీ నిద్రలే 4-5 తూర్లు వచ్చింది సార్. అట్లా మళ్ళీ తోటాలు పెడతాం చూడు, అట్లా అదురుతుంది అట్లే. నిన్న భయపడినారు, అట్లా ఉయ్యాల్లో వేస్తే ఆ పిల్లలు కూడా అట్లా అదిరేది. 12 కాటి నుంచి మరి వెళ్తానే ఉంటుంది. గుబ్బుక్క వచ్చేది ఒకతూరి. అందుకు మనకు కూడా షేక్ అవుతున్నాం. మన షేక్ అవుతున్నాం. భూమి కానీ కనపడలే. మనుషులు షేక్ గుండెగా అది అట్లా చాలా భయపడినాము. మరి రాత్రి 1 గంట, రాత్రి కూడా 12 నుంచి 3 గంటలు మెలుకున్నారు.